ครับ สวัสดีครับพี่น้องชาวเพจทุกผู้ทุกคนครับ รักธรรมชาติไปด้วยกันพี่น้อง รักธรรมชาติไปด้วยกันเด้อ เขียวขจีในดวงตาของเราเนาะพี่น้องเนาะ พ่อค้าชาวนาเอาคำพูดคำจามาให้พี่น้องได้เห็นนำกันในคอนเทนต์ต่างๆ เนาะพี่น้องเนาะ จับมือไปด้วยกันเหมือนเดิมพี่น้อง อยู่บ้านสวนคือเก่าพี่น้องเด้อ เกษตรกรบ้านพ่อค้าชาวนาครับ สโลแกน ปลูกทุกอย่างที่กิน กินทุกอย่างที่ปลูกพี่น้อง พ่อค้าชาวนาก็ได้บอกพี่บอกน้อง ข่าก็บ่อึดบ่อยากเด้อ ในน้ำมีปลา ในนามีข้าวเหมือนกันพี่น้องเนาะ นำกันสู่ผู้ทุกคนครับ ฝากพี่ฝากน้องนำกัน จับมือไปด้วยกันพี่น้อง ให้เบิ่งธรรมชาติด้วยกันพี่น้อง มื้อนี้พ่อค้าชาวนาก็ดีใจครับ หอยเชอรี่สีทองเป็นหยังคือขึ้นมาพี้เนาะ ไต่น้ำหลายพี่น้อง เพิ่นไต่ออกมาเนาะพี่น้องเนาะ ไต่ออกมาจากบ่อจากสระพี่น้อง หอยเชอรี่สีทองแม่นบ่พี่น้อง พ่อค้าชาวนาก็มีสีทองคือกันอยู่พี่น้อง อ่อยห้อยจักหน่อยเนาะพี่น้องเนาะ นำกันสู่ผู้ทุกคนครับ ขอบคุณหลายๆ เด้อ ขอบคุณพี่น้องที่ผ่านไปผ่านมา แล้วก็ได้วกมาทางนี้พี่น้อง ตอ พ่อค้าชาวนาเห็นตอพี่น้อง ตอ พ่อค้าชาวนาก็มีตอกันพี่น้อง พุ้นครับ อยู่แสงตะเว็นพุ้นครับ หลายอยู่กันนำกันเนาะพี่น้อง เริ่มทำพี่น้อง เฮาก็ดีใจครับ มีตอมีหยังมาเป็นพืช ต้นไม้ต้นใดดึงดูดสัตว์เข้ามาเฮ็ดฮังเฮ็ดหยังเนาะพี่น้องเนาะ อุดมสมบูรณ์อยู่บ้านเราก็ดีใจครับพี่น้อง พ่อค้าชาวนาก็ดีใจเด้อพี่น้องเด้อ นำกัน เพราะว่าปลูกป่าไว้ให้ได้นกได้หนู ได้จับได้บายเนาะพี่น้องเนาะ ได้อยู่ได้เซา เฮาก็ได้อยู่ฮ่มอยู่เงาไปพร้อม นกก็ได้อยู่นำ สัตว์ก็ได้อยู่นำ ทุกสิ่งทุกอย่างเนาะพี่น้องเนาะ เราทำได้เนาะพี่น้องเนาะ เฮาทำได้ พ่อค้าชาวนาก็เลยเอามาฝากพี่ฝากน้อง ผู้ใดยังบ่เฮ็ดก็เฮ็ดลองเบิ่งเด้อพี่น้องเด้อ เกษตรกรเพิ่นให้ต้นไม้ต้นไรมาหลายพี่น้อง ร่วมกิจกรรมไปนำเพิ่นเด้อพี่น้องเด้อ พ่อค้าชาวนาขอบอกพี่บอกน้อง ผู้ใดมีไฮ่นาฝาทางก็เอาโฉนดที่ดิน ถ่ายเอกสารไปเนาะพี่น้องเนาะ ถ่ายเอกสารไปเพิ่นครับ กรมพัฒนาที่ดินเด้อพี่น้องเด้อ กรมพัฒนาที่ดินเพิ่นจะมีต้นไม้ต้นไรให้หลายอย่าง พ่อค้าชาวนาก็ได้มาหลายแล้วพี่น้อง บักม่วงบักหยังก็ได้มาปลูกไว้เลยนะครับ ที่ได้กินนี่นะ ซื้อแหน่ เอานำเพิ่นแหน่ แจกมานำแหน่เนาะพี่น้องเนาะ ก็ฝากพี่ฝากน้องไว้นำกัน มีทุกอย่างครับ มีทุกอย่างเด้อพี่น้อง พอได้อยู่ได้กินตามฤดูกาลเนาะพี่น้องเนาะ นำกัน พ่อค้าชาวนาก็ได้ขอโทษขออภัย บ่มีแต่ทุเรียนพี่น้อง ทุเรียนบ่ได้พี่น้อง ปลูกยามใดก็บ่ได้ยามนั้นพี่น้อง นำกันก็เลยบ่ปลูกเนาะพี่น้องเนาะ ปลูกแต่บักแงวน้อย บักเงาะน้อยนี่แหละพี่น้อง แล้วก็มะยมชิดนี่แหละพี่น้อง หลาย มะยมชิดนี่ได้อยู่ได้กินแน่นอน พ่อค้าชาวนาก็ได้ ก็ฝากพี่ฝากน้องในเช้านี้ เนี่ยลุก ปลุกให้ตื่นในวันหมานๆ เนาะพี่น้องเนาะ วันหมานๆ ด้วยกัน พ่อค้าชาวนาก็ได้เตรียมสแตนด์บายไว้พี่น้อง สแตนด์บายไว้แบบใด จักหน่อยปลาจะออกพี่น้อง ปลาจะออกเพราะว่าน้ำเริ่มขึ้นหลายพี่น้อง น้ำเริ่มขึ้นหลายเนาะพี่น้องเนาะ ก็เลยได้สแตนด์บายไว้จักหน่อย เพราะว่าตรงนี้มันค่อยเนาะพี่น้องเนาะ นำกันสู่ผู้ทุกคนครับ ก็ฝากพี่ฝากน้องไว้เด้อ ได้ยินเสียงพูดเสียงจาก็อย่าฟ้าวเบื่อหน่ายกันเนาะพี่น้องเนาะ จับมือกันไปด้วยกัน คือเก่าพี่น้อง คือเก่า ยังคึดฮอดพี่น้องคือเก่าครับผม นำกัน โอ้ ไฮ่นี่ก็น้ำท่วมดีครับผม ฝนตกดีครับ น้ำท่วมเนาะพี่น้องเนาะ น้ำท่วมเข้าก็ โอ้ บ่เป็นหยังครับ น้ำท่วมปานใดก็บ่เป็นหยัง เพราะว่าเข้ามันยาวแล้วเนาะพี่น้องเนาะ ก็ฝากพี่ฝากน้องนำกัน ในเช้านี้ บักกอกก็มีเด้อพี่น้อง บักกอกเด้อ ผู้ใดบ่มีบักกอกก็เดินทางมาบ้านพ่อชาวนาแล้วครับผม กำลังเป็นหน่วยบักหลาย ย่ำย่างอยู่เด้อพี่น้อง มาเด้อ มาเอาบักกอกครับ